안녕하세요. 만명 특집 모범을 가지고 온 잉글리시 잉글입니다. 만명이라는 과분한 숫자 진짜 믿기지가 않네요. 로리야, 오랜만이네. 감사합니다. 응? 로리야, 무슨 소리야? 야, 너 지금 뭐 하는 거야? 예? 충분히 지울 동안 볼 시간이 있었을 텐데요? 뭐지? 로리야, 너까지 왜 그래? 갑자기. 아하. 시청자들이 바보가 된 건가? 뭘까요? 아, 진짜 다행이네. 흐. 엥? 동동아? 편집이라니? 아니, 그게 아니라 너 유튜브 해? 유튜브 절대 안 한다면서. 뭐? 세상에 모든 사람이 유튜버? 아, 그나저나 여기는 왜 왔다고 했지? 미안, 나도 요즘 학교 다니다 보면 바쁘고 숙제하고 친구들이랑 만나기도 해서 내 편집도 어려워. 저기 내 말 안 들려? 그렇게 바쁘면 유튜버 하지 마. 왜 나한테 편집하라 그러는데. 긴급 속보. 모든 사람이 유튜버였다가 다시 일반 사람으로 돌아가는 사람들이 몇 명 생기고 있습니다. 세상의 모든 사람이 유튜버가 아닙니다. 너도 봤지? 그렇게 바쁘면 이제 유튜버 그만둬도... 네? 전 계속 하고 싶은데요. 전 주말에 몰아서 편집하다가 주말에 다 못하면 평일 자투리 시간에 남은 거 편집하고 올린답니다. 바빠도 우리 잉어분들을 생각하면 편집할 수 있어요. 저한테 무슨 원한 있으세요? 제가 유튜브를 하던 말던 왜 이렇게 참견이신데요? 에? 진짜 있었어요? 별로 유명하진 않은데 감사합니다. 제가요? 다른 분이랑 헷갈리신 거 아닌가요? 저 아직 구독자 1만 명인데. 에? 말도 안 돼. 제가 10만 명? 뭐지? 하하. 감사합니다. 저도 근데 잘 모르겠어요. 감사합니다.
난 구독자 10만 명인데 고작 구독자 3명? 수준 떨어지네. 전 안녕 못하는데요? 아니, 님 그렇게 구독자가 적을 수 있나 해서요. 차단. 구독자가 3만. 저를요? 제가 더 감사하죠. 반모 될까요? 하하, 죄송합니다. 응? 그 보아님 채널 들어가 보면 윰차 되게 싫어하신다고. 뭐요? 윰차 바이러스요? 방금 윰차했는데 그럼 저 윰차 바이러스 걸리는 거예요? 잘못했어요. 저 이거 언제 걸려요? 되도록이면 빨리 걸리는 게 점점 빡칠라 그래서. 백신? 우왕! 제가요? 한 20분 지난 것 같은데요? 흐흐, 모두들 덤벼보시지. 일단 피 보낼게요. 백신 개발됐어요? 뭐야, 꿈이었어? 악몽 비슷한 거 꾼 것 같아요. 허허, 잊어주시면 감사하겠습니다. 태우야 안녕. 너도 혹시 봤으면 잊어주겠니? 이거 또 속마음이 잠깐 고백? 망했다. 분위기 어색해서 어떡해. 그냥 친구로만 지내고 싶은데. 그게 내가 지금 수통해야 돼서 그냥 말하지 마. 너 내 전화번호 없잖아. 그게 내가 오늘 폰을 박살내버렸어. 미안하지만 그냥 말하지 마. 어머, 이걸 어쩌나? 메시지 삭제랑 차단까지 실수로 해버렸네? 허허, 또 실수로, 진짜 실수로 차단해버렸어. 그게 내가 오늘 학원이 바로 있어서. 으잉? 뭐야, 코가 길어졌잖아. 엥? 아니 진짜야. 태우? 방금 나한테 고백하려고 하고 어떡하지? 아니 난 몰라. 또 코가 길어졌잖아. 피노키오? 제가요? 헐, 말도 안 돼. 근데 이 코는 어떡하냐고. 내 예쁜 미모에 이렇게 코가. 진짜 이런 게 어딨어. 진짜 요즘 여드름도 많이 나서 짜증나는데 코까지 이러면 진짜 어떡해. 내 예쁜 미모